지난 2011년부터 지구촌 곳곳에서 하늘에서 나팔 소리가 난다는 제보가 잇따르고 있다. 이 현상은 주로 북미와 유럽에서 발생하고 있으며 노출된 주민들 중 일부는 극도의 피로감, 불안, 심박 증가 등의 증상을 호소했다. 뉴스로도 보도됐지만 각국 정부는 침묵하고 있다. 일각에서는 이 정체불명의 나팔 소리를 두고 요한계시록의 종말의 예고, 미국 비밀무기 하프, UFO 등 최첨단 기구, 지구 내핵, 자기장의 이동, 다양한 추측이 나오고 있지만 누구 하나 명확하게 설명하지 못하고 있는 상황이다. 그럼 들어보도록 하자. Is that coming from the clouds? I don't know, it's somewhere up there. 이 정체불명의 나팔 소리는 현재에도 지구촌 곳곳에서 보고되고 있으며 대한민국에서도 유사한 소리를 들었다는 경험담이 등장하고 있다. 그러나 그 정체에 대해서는 여전히 오리무중이다. 무엇이든 추적해드립니다. 최희성.